正義聲音永遠為公義抗爭。卑鄙無恥夾硬話人作反，抽絲剝繭無法平反，維權嘅道路點會平坦太野蠻？莫須有剝奪你自由，犧牲咗嘅生命永遠冇得翻轉頭。點着個火，準備拆天，有得發泄唔使隨便發癲。一人發現原來一直被騙，沉默更突顯有人擾亂視線。所有人睇住佢上位，跟住佢卻咪當所有人傻仔。自把自為過晒火位，係乜嘢體制造就呢個邪惡班底？沉默就俾人當契弟，聲俾班小人攝晒上位。從一開始你個屎忽鬼，19班底加一藍子頭盔。沉默就俾人當契弟，聲俾班小人攝晒上位。從一開始治理屎忽鬼，個19班底得一藍子